안녕하세요. 예나TV입니다. 오늘은 제가 자연 점프맵을 한번 해볼 겁니다. 안녕하세요. 저 초나입니다. 저 나중에 중학교 2때 유나랑 같이 찍을 거예요. 다시 찍지만 제가 지금 폰이 없어서. 프로파일 설치 금지. 치트 금지가 뭐예요? 치트? 여러분 댓글로 올려주세요. 치트가 뭐예요? 나이스! 이거 뭔데? 나이스! 네. 제가 더 못해요. 아니고 제가 더 잘해요. 얘보다. 무슨 누가 하는 거야? 나무 점프맵. 이거 버튼 뭐예요? 버튼 눌러봐요. 뭔 버튼? 이거요, 레버. 레버 눌러봐. 예. 꺼졌다. 없다. 꺼져. 자. 강아지 죽여. 왜 첫 번째 동영상에 욕을 하고 그러세요? 여러분, 유나가 이상해요. 댓글로 무슨 병인지 알아주세요. 뭐래? 와, 이거 그거 아닌가? 이거 좀비랑 그거. 안녕하세요. 하지마! 그림 테스트를 내가 진짜 하지마. 하지 말라고! 하지 말라고! 하지 말라고! 하지 말라고! 거북이 묘죠. 여러분, 저는 나중에 개그맨. 나 여자지. 일단 테스트 라라라라 홍유리 홍유나 유나 제가 다른 닉네임으로 유리라는 닉네임. 그건 자기 땡땡입니다. 그 땡땡을 알아 댓글로 올려주세요. 그러면 상품이 와라라라라라라라 아니야. 상품도 없는데 뭔 상품이야? 여러분, 유나가 이상해요. 위우 당신을 체포한다. 예. 우는 건가요? 웃는 건가요? 웃는 거다. 우는 거. 가스트다. 뭔가? 여기 아까 밑에. 여기 가스트. 이거 휘블러 가스트. 성형이거든? 아니, 성형 바로 옆에, 버섯 말고 바로 아래. 버섯 바로 아래. 이거 가스트 그거 말고요. 저거 버섯 꼭대기 있잖아요. 이거 하얀 색깔. 성형 블럭 말고. 님이 지금 밟고 있는 거요. 빨간 거요? 아니요, 하얀 거요. 빨간 거 바로 밑에 있는 거요. 노란 거요? 아니요. 노란 거 위에 있는 거요. 아니, 여러분, 왜 이렇게 유나가 못하지? 글자를 못 하시나 봐. 니 때문에 모르잖아. 니라고 했냐? 여러분, 저랑 유나는 동갑입니다. 까부지 마세요. 까부지 마세요. 하지 마. 여러분, 사랑합니다. 하지 마. 하지 마세요. 라고 하면 해주지. 하지 마. 여러분, 귀를 잠깐 막아주세요. 시작. 다시 이렇게 하지 마세요. 야야 이루마야 메아리야 뭐야? 메아리. 메아리 나 어쩔래? 나도 해볼래. 여러분, 전 점프맵 개 못해요. 저 한번 해볼래요. 얼음. 네, 해볼래요. 아프다. 광고예요. 광고입니다. 착각 노노.
초나님, 유나님 저 한번 해볼래요. 네 닉네임을. 유나님 저 해볼래요. 싫어요. 왜요? 돈 없어요. 사요. 없어요 돈이. 캐시도 질러주세요. 와 종가 못했다. 자연 점프맵인데 왜 물집에 양털이 나오는지. 그러니까요. 왜냐하면 양은 자연스럽게 나오니까. 그만해라. 깨깨깨깨깨깨 왔다가리 송잉잉 됐어요 맞춰요 목공뿌리네 이봐양만 연연아 소나양만 외주는 내주는 맛있다. 뭐라고? What the fuck say 여러분 이 재밌는 것을 들고 싶다면 귀를 여시고 이것을 듣기 싫으면 귀를 닫아주세요. 저희 자연에서 보내 저희. 박생 What the 박생 상식이가 하는 것 What the 박생 안돼. 구독 눌러주세요.